व्याप्तं येन चराचरं तत्पदं दर्शितं येन तस्मै श्रीगुरवे नमः। गुरुर्ब्रह्मा गुरुर्विष्णु गुरुर्देवो महेश्वर गुरुर्साक्षात् परं ब्रह्म तस्मै श्रीगुरवे नमः। चैतन्यमनोभीष्टं स्थापितं येन भूतले स्वयं रूपः कदा मह्यं ददाति स्वपदान्तिकम्। वन्दे गुरून् ईशभक्तान् ईशमीशयवतारकान् तत्प्रकाशस्य तच्छक्तिकृष्णचैतन्यसंज्ञकम्। वन्दे श्रीकृष्णचैतन्यनित्यानन्दौ सहोदितौ गौरोदये पुष्पवन्तौ सन्तौ तमानुदौ। अनर्पितचरीं चिरात् करुणयवतीर्णः कलौ समर्पयितुमुन्नतोज्ज्वलरसान् स्वभक्तिश्रियम्। हरिपुरटसुन्दरद्युतिकदम्बसन्दीपितहृदयस्कन्धरे स्फुरतु वः शचीनन्दनो राधाकृष्णप्रणयविकृतिह्लादिनीशक्तिरस्मदेकात्मवानपि भुवि देहभेदौ गतौ तौ। चैतन्याख्यं प्रकटमधुना तद्वयञ्चैक्यं आप्तं राधाभावद्युतिसुभवललितं नमो कृष्णस्वरूपम्। श्रीराधायाः प्रणयमहिमा कीदृश वा निर्वहति येनाद्भुतमधुरिमा कीदृश वा मदीयः सौख्यं चैष तदनुभवतः कीदृशं व्यतिलोभात्तद्भावाद्यसमजनि शचीगर्भसिन्धुः हरीन्दुः। सङ्कर्षणकारणतया सायि गर्भदः सायि शेषां च येषां सकलाः स नित्यानन्दो रामं शरणं ममास्तु। मायातीते व्यापि वैकुण्ठलोके पुनश्चर्ये चतुर्भुजमध्ये रूपं यस्योद्भाति सङ्कर्षणाख्यं तं नित्यानन्दं रामं प्रपद्ये। महाविष्णुः जगत्कर्ता माया यस्य दैत्यवधस्य अवतारः देवो अद्वैताचार्य ईश्वरः अद्वैतं हरिणाद्वैताचार्यं भक्तिसंशयनाद् भक्तावतारम् ईशन्तम् अद्वैताचार्यम् आश्रये। पञ्चतत्त्वात्मकं कृष्णं भक्तरूपस्वरूपकं भक्तावतारं भक्ताख्यं नमामि भक्तिशक्तिकम्। जयतां सुरतौ पङ्गोर्मम मन्दमतेर्गतिमत् सर्वस्य पदाम्भोजौ राधामदनमोहनौ। दिव्यद्वृन्दारण्यकल्पद्रुमाधः रत्नागारसिंहासनस्थौ श्रीमद्राधाश्रीगोविन्ददेवौ प्रेष्ठालीभिः सेव्यमानौ स्मरामि। श्रीमान् रासरसारम्भी वंशीवटतटस्थितकर्षणवेणुस्वनैर्गोपीर्गोपीनाथः श्रियेऽस्तनः। जय जय श्रीचैतन्य जय नित्यानन्द जय अद्वैतचन्द्र जय गौरभक्तवृन्द। नारायणं नमस्कृत्य नरं चैव नरोत्तमं देवीं सरस्वतीं व्यासं ततो जयमुदीरयेत्। हरेर्नाम हरेर्नाम हरेर्नामैव केवलं कलौ नास्त्येव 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 गतिरन्यथा। हरे कृष्ण हरे कृष्ण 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 हरे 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 राम हरे राम। বয়সান্ত বৈষ্ণব গিরিগিথানি, আজিকার শ্রীবাস অঙ্গনে পিতৃপক্ষ উপলক্ষে নাম শ্রবণ এবং কীর্তনের যে আয়োজনহান করে দেছি, আমার গৌতম গোত্রীয় কালিঞ্জং গাঙর, লকিয়া না কি নাং? লকিয়া না? হ্যাঁ? নিরাংপা লকেই। গৌতম গোত্রীয় আজি বয়সান্ত বৈষ্ণব গিরিগিথানি পিতৃপক্ষ উপলক্ষে আজি কীর্তন করতে গেলেগা গোত্র উগরে মুঙহানাত থইয়া কীর্তন করা লাগে। কারণ বংশর পরিচয়হানতে গোত্র হলো। হিন্দু ধর্ম কইতে গেলেগা গোত্র নির্ণয় নাইয়া হিন্দু অনা নুয়ার। যে কোনো ঋষি আগর গোত্রগর ভিতরে আমার শ্রাদ্ধ কর্ম বুলি হাবিতা পিতৃলোকর কর্ম গোত্রগ লাগে। তো গৌতম গোত্র বুললে আমার অনেক মানে বিভ্রান্ত আহান অইতারা। যেমন লোকনাথ এহানলো বিভ্রান্ত আহান অসে। আমার সচরাচর গৌতম এহান বুললে গৌতম বুদ্ধ বুলে কুরাই নিয়াম, বুঝে কুরাই নিয়াম। এবং লোকনাথ বুললে লোকনাথ বাবারে বুঝে কুরাই নিয়াম। গিরিগিথানি, এহান খানিক আমি ক্লিয়ার অই। এতা লেরিকর মাধ্যমে ক্লিয়ার নাইলেতে, তাতে ইশালপাইতে ক্লিয়ার নকরতাই না। আমারতা লেরিক দেনাহানাত আমারতা দায়িত্ব খানি আছে যে সমাজে অনেক জিনিস হারনাপেইতারা জিনিস উতা স্কুলর শিক্ষা ঔহানাত্তে নাপেইতারা আরো সমাজে লেরিক দেনার প্রচলন এহান থসিয়া। তো গৌতম গোত্রীয় লেরিকহান আমি অকরানির আগে পইলা গৌতম এগো কুংগো হারপেইক। সমগ্র মানুয়ে তেইমে গৌতম বুদ্ধ নাঙ এহানি প্রচার অসে হান্তে অনেকেই ভুল করে বেলতাই যে ও গৌতম বুদ্ধর গোত্রগো নাগই বা ও গৌতম বুদ্ধগো নাগই। কারণ গৌতম বুদ্ধগতে কালিকার দশ অবতারর মাঝে জয়দেব কবিয়ে তার নাঙহান বরাসে। নাইলে এহানর প্রচার এহান আমার সমাজে না অইলিস। গৌতম নাঙ এহান জয়দেব কবিয়ে যদি দশ অবতারে না গেইলইস, উতাই এতে গৌতম বুদ্ধ নাঙ এহান, গৌতম নাঙ এহান অমাটিক প্রচার না অইলিস। উড়িষ্যার ব্রাহ্মণ পরিবারের অশোকর রাজত্বকালে গৌতম তা বামুনর শৌগ ইয়াও বেদ এহান নাকরল হান্তে তারাং জ্ঞান তে গৌতম বুদ্ধর জ্ঞানর সীমা। নিজে গ্রন্থহান গীতাহান কি লেখেছিল, ঔহানর নাম ত্রিপিটক। পালি ভাষায় লেখেছেন। নিজে ত্রিপিটক বুলিয়া গ্রন্থ আহান ইকরে পারেছিল। এবং তার নাঙে ধর্ম আহান হংকরে পারেছিল, বুদ্ধ ধর্ম। ঔ ধর্মহান পিছেদে দুহান ভাগ অইলা। আহানরে মাততারাতা মহাযান, আরাক আহানরে মাততারাতা হীনযান। গিরিগিথানি, পইলা তা বামুনগ ইয়া বেদ নাকরল হান্তে তা সমাজচ্যুত অইল। সমাজে, হিন্দু সমাজে তার স্থান না। বেদকে না মানিয়া বুদ্ধ হইল নাস্তিক, তারে নাস্তিকে বেলাইলা, নাস্তিক হংকরিলা। আমার ভারতবর্ষের ধর্ম এহান আগে নয় প্রকার ধর্ম আছিল। গিরিগিথানি, খানি গুরিগ হারপেইক। এগো, ওই গৌতম বুদ্ধ বুলতে এরে গৌতম গোত্রীয় য়ারিহান দিয়ারহান নাং। তো নয় প্রকার ধর্ম আছিল আগেদে। নয়গ ঋষিয়ে নয়হান ধর্ম নিকালাছিল বুলিয়া কৃষ্ণ আহানির আগে, গীতাহান নুকুলানির আগে ভারতবর্ষে নয় প্রকার ধর্ম আছে, হিন্দু ধর্ম। ঔবাকাতে আহোম গণকে ধর্ম, খ্রিস্টান ধর্মর য়ারিতে নাও আহে, ঔহানতে বহুত পরর য়ারি। এরে চৈতন্যদেবর সময় পইলা গোয়ার মাঝে খ্রিস্টান হমিলাগা 15 শতাব্দীতে। ঔবাকা আমার ভারতবর্ষে খ্রিস্টান নাও হমাসে। এবং ইসলাম হমানির ঠিক ঠিক পর ঔহানাত গৌতম বুদ্ধর আবির্ভাব। এতা আমি খানি আর হারপেইক আজি। তো ঔবাকা ভারতবর্ষে নয়হান ধর্ম আছিল। নয়হান ধর্মর ভিতরে দুহান ধর্ম কৃষ্ণ আহানির পরে হঙইলতা। কৃষ্ণ আহানির আগেতে আমি নয়হানাত্ত দুহান বাদ দিলে সাতহান ধর্ম। এহান গীতাহানর আগেকার য়ারি। ঔবাকা আহিলতা সাংখ্য, যোগ, ন্যায়, বৈশেষিক, মীমাংসা, বেদান্ত, চার্বাক, চারিহান ধর্ম। সাতহান ধর্ম, সাতগ ঋষির নাঙ। সাংখ্য ধর্ম আহান আছিল, যোগ ধর্ম আহান আছিল, ন্যায় ধর্ম আহান আছিল, বৈশেষিক ধর্ম আহান আছিল, তারপরে মীমাংসা ধর্ম আহান আছিল, তারপরে বেদান্ত ধর্ম আহান আছিল, হাবিত্ত পুরানা আহান তাই চার্বাক ধর্ম। উতার মাঝে চার্বাক এগরে নাস্তিকগ বুলিয়া থইলা। তারে তার কথা সমাজে না গ্রহণ করলা, বামুনগো ইয়া। গিরিগিথানি, তি যত ডাঙর বামুনগো অক, যেগো অক, অন্যায় কথা টটরলেগো সমাজে স্থান না পিতারা। তোর বিদ্যাহান যতই অক থাক, সমাজ বিরোধী কথাহান টটরা বেলা যদি কোনো আগই। গিরিগিথানি, এহান হাব্বি সময় মনে থইবাং, সমাজর বিরুদ্ধে চুটি আগ টটরলেই ও মহাবিদ্বানগো অইলেও ওর স্থান নেই। ও চিরজীবন সমালোচনার পাত্রগো অইয়া থাইতই। এরে মাঠেবেগর মাঝে আমি যে সমাজহান বহেছি, গৌরপ্রিয় বৈষ্ণব মহাপ্রভুরে অবতারের শিরোমণি কলিযুগে চিন্তামণি বুলিয়া বহেছি। মহাপ্রভু চৈতন্যদেব ছাড়া এরে মাঠেবেগত বনার অধিকার নেই। মহাপ্রভু চৈতন্যদেবরে ইগা ইয়াকরেছে আরো আমি বৈষ্ণবে ইয়াকরেছি আরো মাঠেবেগর মাঝে ইগারে কীর্তন মাপুগো দিয়া বই, নিত্যানন্দ প্রভু স্বরূপ অইয়া। আমার ইশালপা ডাকুলাই যেহান নামহান গেইতারা ওহান অবতারের শিরোমণি কলিযুগে চিন্তামণি। মহাপ্রভু আহানির আগে তো আমার ধর্মহান নেই অইল থাং। আসিল। কৃষ্ণ আহানির আগে তে কিতা হিন্দু ধর্মহান নেই অইল থাং? আসিল। বেদহান আহানির আগেও কিতা হিন্দু ধর্মহান নেই অইল থাং? আসিল। কারণ বেদরে তে ভগবানে উদ্ধার করেছে ওহান। মীনরূপ ধরিয়া ভগবানে বেদহান উদ্ধার করলো হানতে ভগবান আগে বেদহান নাগই, বেদহান ভগবানে সৃষ্টি করেছে। তো ভগবানে মীন অবতারে যেহেতু বেদহান সৃষ্টি করলো হানতে সমগ্র হিন্দু মানু আমি চারি বেদর ভিতরে খুঁটি গাড়িয়া আমি ধর্ম রক্ষা করে গেছি। ব্রাহ্মণ যদি না করর, সংহিতা, ব্রাহ্মণ, আরণ্যক, উপনিষদ, গিরিগিথানি, এতা ভারতীয় দর্শনর য়ারিখানি যেতা আমি স্কুলে পাকরেছি, ওতা লেরিকুলাই অনেক সময় এতা নাও দিতারা, এতা হারপানি লাগে জিনিস। আমার বেদ এহানরে চারি ভাগে ভাগ করলা, ঋগ্বেদ, সামবেদ, যজুর্বেদ, অথর্ববেদ। গিরিগিথানি, এরে ঋগ্বেদ, সামবেদ, যজুর্বেদ, অথর্ববেদ তা আকাশহানর মাঝে শ্রুতি আহিলতা। ওহানরে শ্রবণ করলা বুলিয়া স্মৃতিগ্রন্থ নুকুলিল, যেমন মনুসংহিতা। মনুসংহিতা লেরিক এহান স্মৃতিগ্রন্থহান। এহান আপ্পানে মনুয়ে লেখেছে এহান নাগই। বেদর মধ্যে যেতা মন্ত্র আছিল, তারে তা শ্রবণ করেছিল বুলিয়া তার নাম স্মৃতি। হুনলা বুলিয়া তার নাম শ্রুতি। বেদের আরেক নাম শ্রুতি। বেদ ঋষিণা দৃষ্টং ন তু কৃতম। বেদ এহান রবীন্দ্রনাথর কবিতা আহানর দেখি বানাসি এহান নাগই। বেদ এহানাত বানিয়া কোনো শ্লোক আকতা না নিকালাসি, উতা ঋষিণা দৃষ্টম, আহিগলো দেহিয়া, উতা শব্দ ব্রহ্মে এরাদিয়া গেছি এতা। ওবাকা কলম নেই অসিল, খাতা নেই অসিল যুগহান। ওবাকা আত্মেন্দ্রিয় তারে ল ঈশ্বর উপলব্ধি করেসি সময়হান। ও শ্রুতি তারে সংহিতাকারে আনলা বুলিয়া, ও শ্রুতি তারে সংহিতা বুললা এবং উহানরে অর্থ বুঝিলা বুলিয়া উতারে বামুন বুললা। বামুনের সৃষ্টি কিভাবে? যেতাই বেদর অর্থ বুঝে পারলা উতার নাং বামুন। আরণ্যক বুলিয়া আহান আছিল, উহান কুংহান? উহান বেদর মন্ত্রত্ত শেষিয়া রাখতা হংকরলা। উতার নাং আরণ্যক। আরণ্যক উহানাত্ত আরাকৌ সানিয়া আরাকৌ হংকরলা, উহানর নাং উপনিষদ। ঔরে উপনিষদ উহানল গীতাহান প্রভুয়ে হংকরল। গীতাহান হারপিতে গেলে হাতে আয়াও গীতাহান বুললে তে বুঝতাই নাই। গীতাহানর গুরিগ কিসাদে হঙইলতা? পয়লা শব্দ ব্রহ্ম আছিল, শব্দ ব্রহ্ম উতারে সংহিতাকারে আনলা, আনিয়া উতারে বারো শান্তে শান্তে বামুন ব্রহ্ম সম্প্রদায় হঙইলা। উতারত্ত যেসাদে কবিতাহান আমি লাস্টেদে কবিতার মর্মার্থ লিখ, হাই স্কুলে, এলপি স্কুলে বা এমই স্কুলে বাগাইলাতা, মর্মার্থ লিখ, এই কবিতা পাঠ করিয়া কি বুঝিলাই? মর্মার্থ এক লাইনে মর্মার্থ লিখ। সারাংশ বুলিয়া আহান থার, সারাংশ আহানর পরে থারতা মর্মার্থ। গিরিগিথানি, ঔরে আমারতা ইংরেজি ব্যাকরণে পরীক্ষার মাঝে আহেরতা জাম্বল ওয়ার্ডস। এবারহার শব্দকে এগদে এগদে বিকৃতি অসে, তারে হংকরক বুলতারা ঔহানরাং সংহিতা। সংহিতা মানে কুঙ্গ কুংপেই বইতাই ঔহান লেপনা আসে। এবাকা যেমন আমি সম্প্রদায় লেপ করিয়া এহান বামুনর ভিটাহান, এহান রাজার জিপুতর ভিটাহান, এহান মৈরাং রাজার ভিটাহান, এহান খুমেল রাজার ভিটাহান, এহান কৈরাংখোলা আকপার ভিটাহান, যে আমি সম্প্রদায় আহান করিয়া বইলাংতাই। আমারতা যেসাদে মালঠেপগর মাঝে দক্ষিণেদে নিত্যানন্দ প্রভু, পশ্চিমেদে মাধবেন্দ্র পুরী, উত্তরেদে অদ্বৈত ঠাকুর, পূর্বেদে মুরারি গুপ্ত। এহান চৈতন্য সম্প্রদায়ে বহানির ভিটার ফাম দেসিহান, এহান আপ্পানে দেসিহান নাগই। ঔসাদে বেদ এতার শব্দ এতাও বারাদে বারাদে সিতারেই আসিল তারে। আমি মালঠেপগো যেসাদে হাজিলাং ওয়ালা হাজিলা বুলিয়া ঔহানর নাং সংহিতা। সংহিতা। এহানর অর্থ নিকাল্লা ঔতার নাং বাবুন। এরে যে আমি বাবুন বুলিয়ার এতা অর্থ নিকালা পারলা বুলিয়া, ঔ বংশধর উতারে ত্রিবেদর অর্থ নিকালা বুলিয়া ত্রিবেদ উরে হিন্দুস্তানিতে ত্রিবেদী। গিরিগিথানি খানিক বুঝবাং। ত্রিবেদী নাং এহান কিসাদে আহিলতা, তানু তিনহান বেদর অর্থ নিকালা বুলিয়া তানুর নাং ত্রিবেদী। তিনহান বেদর অর্থ বুঝে পারলা বুলিয়া তেওয়ারি। চারিহান বেদর অর্থ বুঝে পারলা বুলিয়া চতুর্বেদী। এ নাং এতা আমার মানুরাং নেই নাই। আমারতা মুখার্জি, শর্মা এসাদে আছে। কিন্তু গিরিগিথানি তানু বেদ যেতা নিকাল্লা ঔতালো টাইটেলহানও দিয়াইলাতা। যে তিনটি বেদ অর্থ বুঝিতে পারে তাদের বংশদের নাম হলো ত্রিবেদী। যে তিনটি বেদের অর্থ জানিতে পারে তাদের নাম হলো তেওয়ারি। হিন্দুস্তানিতেও তা পেইতারাই চতুর্বেদী। হাবি বেদ ব্যাখ্যা করিয়া উপনিষদ পারলা বুলিয়া উতার নাং উপাধ্যায়। উপাধ্যায় নাং এহান নেপালি পেইতারা, হিন্দুস্তানি হাবি বেদ পেইতারা। উপাধ্যায় মানে কিতা? হাবি উপয়া অধ্যয়ন করেসে বুলিয়া তানুর নাং উপাধ্যায়। আপ্পানে বামুনরে ভিটা দিতারা নাগই, আপ্পানে হান হিন্দু ধর্ম হানতে তানুই হংকরে, বংশধর তাই হংকরে দেসি হানতে তানুর নাঙে টাইটেলহান সহ লাগিয়া থইলা। আমার সমাজর ভিতরে শর্মা, মিশ্র, ভট্টাচার্য, আগ্গ ভট্টাচার্য বামুন আসি। ত্রিপুরার মাঝে যেগ ভুবনেশ্বর সাধু ঠাকুরে মিনেশ্বর ভট্টাচার্যরাং লেরিক তামকরেসিল, ঔ আমার বিষ্ণুপ্রিয়া মণিপুরী বামুন ঔ ভট্টাচার্য এবাকাও। ত্রিপুরা রাজবাড়ির যেগ বামুন ঔগর উপাধিহান ভট্টাচার্য, অন্য জাগাত নেই। গিরিগিথানি, চক্রবর্তী মানে চারিহান বেদ হারপাসি বুলিয়া চক্রবর্তী। আমার সমাজে কমলপুর বুলতারা জাগা আহান আহেতাই ত্রিপুরার। জুরামান দেবগড় যেপেই বিমল সিংহর স্মৃতিমঞ্চ হংকরেসে উপেই তিনগ মালঠেপ আহেতাই। উপেইর বামুন উতা চক্রবর্তী আমার মানু। মেহেরপুরে চক্রবর্তী নেই। তাই বুলে আমার মানু যে চারিহান বেদ হার না পাকুরা বামুন নেই, হান না আছে। মিতে ঈশ্বরর কৃপায় জাগায় জাগায় লেরিক দেউরি হানতে মি জাগা জাগার খবর পাউরি। কমলপুরে লেরিক দিলুগা, গেলুগা, উপেই দেখলু তা উপেই চক্রবর্তী। কমলপুরর বামুন উতা চক্রবর্তী। আমার প্রতাপগড় মুখার্জি আসি, চ্যাটার্জি আসি, বানার্জি আসি, দুলসরার বামুন উতা চ্যাটার্জি। আমার পাঁচডালির মুখার্জি আসি, আমার পাথারকান্দিত মুখার্জি, গীতা মুখার্জি, চেংকুড়িতেও আছে নাই। আমার এরে যেগ গদ্দীশ্বরে উতে মুখার্জিগ। তে মুখার্জি এতা আপ্পানে উপাধি নাও দেসি নাই। ঔহানলো আমার সমাজ এহান এত শৃঙ্খলাবদ্ধ সমাজহান। আইতে প্রসঙ্গ এহান, লেরিকে এহান নাম এহান কৃপা আহান থার, কোন নামহান অকরি আর মাতে নারিয়ার না। আজি এমন নাম আহান আরম্ভ অইল, এহান মি জীবনে কীর্তন না করেসি। আজিকার পিতৃপক্ষ উপলক্ষে বামুনর এ যে নাম আহান আরম্ভ অইল। মুখার্জি মানে যেতার শ্রীমুখর মাঝে বা শাস্ত্র কথা এতা একদম জিগর সাধনে নুকুলেসে বুলিয়া তার নাম শ্রী মুখার্জি। অতএব এরে আমি গৌড় ধর্ম যেতা মানিয়ার, গিরিগিথানি, গৌরাঙ্গ মহাপ্রভুর গৌড় ধর্মহানে আমার বিষ্ণুপ্রিয়া মণিপুরী গৌড় ধর্মহানে আলাদা অমাই আছে। এহানও খানি হারপেয়া থইক। তো আজিকার এ প্রসঙ্গ এহানাত আমি গৌতম গোত্রীয় এহান টটরতে গিয়া তা য়ারি আরম্ভ অইলাম। তো গৌতম বুদ্ধগর বংশহান নাগই আজিকার দিবস করতারাহান। বেত না করেছে বাবুনগ অইয়া, বাবুনর আচরণ না করেছেগর গোত্র বুললেতে, মোরেতে বার্তন দিয়া বাকুড়ি খানার বাইলাহান। হার না পেয়া গৌতম বুদ্ধ, গৌতম বুদ্ধর গোত্র বুলিলেতে, এগাছে মোরে এরাইতাই। এগো ওরে ত্রেতা যুগে হনুমানে রামে লাগেছিলা উপেই সমাধান করেছে গোত্র গৌতম গোত্র। গৌতম গোত্রর হাবিত্ত ডাঙর প্রসঙ্গহান অইলতাই হনুমানে রামে যুদ্ধ করেছিলা। গুরু বড় না কৃষ্ণ বড়? এরে মানে গৌতম বুদ্ধর য়ারিহান আহেরতা, এরে গৌতম গোত্রগর য়ারিহান উপেইত আহেরতা, যুগত ইয়া। এহান গতবার কীর্তন করতেও মি করেছিলু। কারণ যে গোত্রগই মোরে বার্তন করতারা, ও গোত্রগর কথাখানি মাতে দেনা, ওর কীর্তনহান করলে গোত্রগর বংশধর উতা হারৌ অইতারা। মধুকৈল্যই মোরে বার্তন করলে মধুকৈল্যর মহিমা গানা লাগে। আমি তে লেরিক দিয়ার হানতে, আমারাং দায়িত্ব আছে হুদ্দা রামর য়ারি, বিভীষণর য়ারি দিয়াতে, লেরিক দিয়াতে না অইতই নাই। সমাজ এহান সংস্কার করতে গেলেগাতে নিজর বংশ পরিচয় হারপানি লাগে। মি কোন বংশে জরমসুগ, মোর গোত্র কিসাদেগ, মোর বাবুন এতা কিসাদেতা। আজি বহু মানুয়ে বাবুনরে কিয়া ফিটা দিতারা, বাবুন না করিয়ার বুলিয়া সমাজচ্যুত অসিত মেলাহান আসি নাই। বাবুন না করিয়ার বুলিয়া আমার সমাজে, আমার দেখি মানু যেতার পণ্ডিত উতার চরণধূলিরও মানদা নেইতা সমাজে ফাম নুপিলা নাই, নাং নাও ধরি। মিতে বৈষ্ণবগ অইলু, বিরাট ডাঙর মানু, মি বাবুনগ না করুরি বুলে কুরাকতা আসি নাই। বাবুনর আতর ভাত না খেয়ার। ওবা, বাবুনে রাধিয়া শ্রাদ্ধ কর্মর ভান্ডারা খেইতাইতা বুলিয়া কুরাকতা না নুকুলেইতা। বৈষ্ণব আশ্রিত সাধু বাবার পথে আমি আশ্রিত বৈষ্ণব। কিন্তু আমার ধর্মহান হারপানি লাগতই। মি বিষ্ণুপ্রিয়া মণিপুরী আগ অইয়া থাইলে মহাপ্রভুরে মি আকরুরি হাইহান। মহাপ্রভুর সম্প্রদায় ঔহানাত বাবুনর বিচার নেই ঔহান হাইহান। জয়পতাকা স্বামী খ্রিস্টান ঔগই দীক্ষা দের ঔহান হাইহান। আর নরোত্তম ঠাকুরে গঙ্গানারায়ণ চক্রবর্তীরে দীক্ষা দেসে ঔহানও হাইহান। লেরিকে নেই থাং। কায়স্থগই বাবুনগরে দীক্ষা না দেহে থাং। আমার সমাজেও কানাই গাগাছিরে ভুবনেশ্বর সাধু ঠাকুরে দীক্ষা দেসে নাই, না দেহে থাং। আমার সমাজে তে কিতা বাবুনরে ক্ষত্রিয় দীক্ষা না দিতারা। তাই বুলিয়া অহংকার তে কিয়া? মি ক্ষত্রিয়, বাবুনর আতর ভাত খেইতু তা বাবুনরে হমাইতু, ঔহান তে কিয়া? ঔহান তে আমার সমাজে না করেসি নাই। মোর সমাজে ঔহান না করেসি, সমাজে না, সমাজ বড়। গীতাহানাত পরিষ্কার মাতেসে, স্বধর্মং স্বদোষোঽপি ন পরিত্যজেৎ। মি গীতাহানর গজে থাং, মি কৃষ্ণর গজে। এহান আমার ঠারহানর ডেকি মাতে দেহেতা, স্বধর্মং স্বদোষোঽপি ন পরিত্যজেৎ। স্বধর্মে নিধনং শ্রেয়ঃ পরধর্মভয়াবহঃ। মি গৌরাঙ্গ মহাপ্রভু ধর্মহান 15 শতাব্দীতে লসুতা নাই। মহাপ্রভু জন্ম কথং? তাই বুলে আমি মহাপ্রভুর জয়ধ্বনি দেউরি, অবতারের শিরোমণি হাব্বিতা দেউরি। তাই বুলে মহাপ্রভুরে না করুরি আর নাগই। মহাপ্রভুরে না করুরি বুলে তে মিতে সাধু বাবারেও না করলেও সমাজচ্যুত অইলু নাই। কিন্তু ইতিহাস ঔহানতে মোরতা ইয়া করানি লাগতই নাই, মোর বংশ পরিচয়হানতে ইয়া করানি লাগতই নাই। সাধু বাবা কিতা জরম অনার আগে বিষ্ণুপ্রিয়া মণিপুরী জাতিহান, চৈতন্য মহাপ্রভু জরম অনার আগে বিষ্ণুপ্রিয়া মণিপুরী জাতিহান পৃথিবীর মাটিত নেই অইলা থাং। চৈতন্য মহাপ্রভু আহানির আগে কিতা মণিপুরে ধর্মকর্ম না করেছিলা থাং? চৈতন্য মহাপ্রভু আহানির পরে ভাগ্যচন্দ্র মহারাজাই গৌড় ধর্মহান গ্রহণ করলো, আমি গ্রহণ করেছি, এবাকা অবতারের শিরোমণি কলিযুগে চিন্তামণি। মহাপ্রভুর দাবিতে কিয়া না করেছি? তা বুলিয়া জাতহান হাবিহানতে বাঙালিরাং দেশেদেতে নারিয়ার নাই। আমি তো বাঙালি নাগই নাই। মহাপ্রভু বাঙালিগো বুলানি ঔহান অপরাধ। কারণ প্রভু কখনো বাঙালি হইতে পারে না, প্রভু কখনো হিন্দুস্তানি হইতে পারে না। প্রভুগো প্রভু, কিন্তু মিতে বাঙালি অনাগই নাই। উতালেতে মহাপ্রভু ধর্মহান লইলাং দিন ঔহান হাব্বি বাঙালি অইলে লমসিল নাই, মি মুতইয়া গেলেগা লমসিল নাই। কিন্তু মণিপুরর মানুয়েতে গৌড় ধর্ম গ্রহণ করেসি দিন ঔহান শর্ত লইয়া করেসিতা নাই। আমি গৌরাঙ্গ মহাপ্রভুর রাগানুগা ভজন উহান, রাধারানীর প্রেম তিনবানসা উহান, মহাপ্রভুর ছয় গোসাই, মহাপ্রভুর পঞ্চতত্ত্ব, মহাপ্রভুর লীলাকীর্তন, মহাপ্রভুর মালঠেপ তত্ত্ব, হাব্বি আমি য়াকরিয়ার। আমার বামুনে, আমার বৈষ্ণবে খম্পাম ফাং বইতে না করে ইলা থাং, না ভান্ডারি বইতে না করে ইলা থাং, না সম্বাসা গ্রহণ করতে না করে ইলা থাং, না কুনর বাবক বইতে না করে ইলা থাং, এতাতে হাব্বি মহাপ্রভুরতা নাই। রাঘব পণ্ডিত ভান্ডারিগো বহের উগতে চৈতন্য চরিতামৃতহান চেয়া হে রাঘব পণ্ডিতরে ভান্ডারিগো দেহিতা নাই। রাঘব পণ্ডিত উগতে আমার মণিপুরীগো থাং, উগতে চৈতন্য সম্প্রদায়গো নাই। খম্পাম ফামে বহের কালিদাস উগো চৈতন্য চরিতামৃতহান চেয়া হে বহাসিগা নাই। এরে মালঠেপগত বহেসি শ্রীবাস অঙ্গন এগো চৈতন্য মহাপ্রভুরে লগ করেসিতা নাই। নাম বাবক, কুনর বাবক, এতাতে হাব্বি আমি মহাপ্রভুরে করেসি নাই। নামসাগো মহাপ্রভুরে লগে পিদিয়ার নাই। কিন্তু জাতহানতে চিন্তা করাই লাগতই নাই। হাব্বি মহাপ্রভুরে য়াকরলেও মহাপ্রভুরাং আমারতাও আবেদন আহান আছে নাই। প্রভু, তি আমার মানু অয়া জরম পড়লেগা ইস্তে কিত্তাও নাসি। মণিপুরী সংস্কৃতি যেহান, দিব্য সংস্কৃতিহান যেহান, অপা অপাই রাসলীলাহান ধরেসি হানতে। মহাপ্রভু আহানির কত বছর আগে রাসলীলা, আমার শিব পার্বতী নৃত্য, লকতাকর বুকত মহাদেবে দুর্গাই নাচেসি জাগাহান, ঔ নাচাও তা বেলতাঙাই খান। শিব পার্বতী কিতা মহাপ্রভুর আগে জরম অসিলাগো না পরে জরম অসিলাগো? আমার নাচাতা মহাপ্রভু নাচা থান। আমি নাচাহানতে কিয়া বেলতাঙাইতা? লকতাকর পারগত ভারত নৃত্যম যেহান মাত্তারা ঔহানর মালিকগতে মহাদেব বাবা নাই। মহাদেব বাবার তাণ্ডব নাচাও তাই আমার ডাকুলা কই বাড়িত ইতা নাই, মহাপ্রভুরতা আমি বাড়িতাঙাই থাক। বালিয়ে বারার ডাকর তালে তার তাণ্ডব তাল। মহাপ্রভুর সংকীর্তন ঔহানর ডাকুলাগর নাং মৃদাঙ্গ, আমার এতা মৃদাঙ্গ নাগই। অদ্বৈত মৃদাঙ্গ বাজায়, আমারতা মৃদাঙ্গ নাগই নাই, মাটিল হংকরে ইথাং মৃদাঙ্গ বুলতাঙাইতাতে। আমার এগো রুপরগ, শালটির খুঁটিল হংকরতারা। অতএব ডাকগতও আমি না করলাম, অদ্বৈত মৃদাঙ্গ বাজায়, ঠিক আছে, বিষ্ণুপ্রিয়া মণিপুরীরা মৃদাঙ্গ বাজায় না। একদম টাইট করে রুকল হংকরিয়া। বিষ্ণুপ্রিয়া মণিপুরী ডাকুলাগো না ফর দিলে প্রেমে নহমিতারা। বালিগাছিয়ে প্রেমে বরিতারা তাতে চং চং ফালতে ফালতে বুলতারা আরো। আমার মানু এতা ক্ষত্রিয় নাই, ক্ষত্রিয় এসাদে ফাল দিলে প্রেমে হমাইতাইগো। এপে যেতা বলেছে তা হাব্বি মহাপ্রভুর সম্প্রদায় হইতে পারে ইগা। মোর ব্যাখ্যাহান, মি ব্যাখ্যা করুরিয়ার নাগই। এহান মোর প্রভুর অনুভূতিহান, মি জাতর মানু হিসাবেতে। এহান জাতর মানুরাং ঠৌকরানি লাগে। মণিপুরে যেদিন ডাক বারাসি দিন ঔহান মৃদাঙ্গ না করেসি, কিয়া বুলে মৃদাঙ্গগো ডমক পড়লে ফাটতই। ঔহানল খুঁটিল রুকল হংকরলাতা। মহাপ্রভুরে ভক্তি করলাতা, প্রভু, এলাও তোরতা দিতাঙাই, মঞ্জুরিগো তোরতা দিতাঙাই, ছয় গোসাইও যত হাব্বি তোরতা, কীর্তন মহাপ্রভুও তি, নরোত্তমও তি, এলাও তি, হাবিতা তি, কিন্তু আমার মহাদেব বাবাই হংকরেসে নাচাওহান বাদ দেনা নারিয়ার, টং টং ফাল না হাতে বাজে সাথে ত্রিশূলগো ধরিয়া ফাল দে। এহানতে মণিপুরী মনিয়ার নাই। এরে মণিপুরী ডাকগ না বেলাং তাক, মহাদেব বাবারে মণিপুরীর নৃত্য। আমি যদি মণিপুরর নৃত্যহান এরাইলেতে পৃথিবীর বুকে আমার কোনো পরিচয় থাইতইতা? এহান আমারতা বুঝানি লাগতো। আমি মণিপুরী, মণিপুরী সংস্কৃতি ঔহানলো আমার পরিচয়, মণিপুরী রাসলীলা ঔহানলো আমার পরিচয়, মণিপুরী সম্পত্তি হাব্বি বারনগত থইয়া গৌরাঙ্গ মহাপ্রভুরে য়াকরিয়ারতা। এহানরে মাত্তারাতা, এহানরে মাত্তারাতা সভ্যতা এবং সংস্কৃতি। সভ্যতা হিকিক বুলে আমার অপা অপারাংত হিকিক। আমার সভ্যতাহান ইলতাই আমি পররে আপন করে পারেছি। মণিপুরীয়ে পররে কোনোদিন পর না ভাবেসে। ভারতবর্ষে যেসাদে বিভিন্ন জাতিগোষ্ঠী সম্প্রদায় হমিলে কলকরে পারেসি, সাদে আমি মণিপুরী ঔহান কলকরে পারেসি। আমি আমার ধর্মচ্যুত অনা নোয়ারেসি, আমার ধর্মহানাত্ত আমি কাকিয়া আনৌ না চেসেসি। লকতাকর পারগত আমারে দীক্ষা দেনার কা বুলিয়া রামাবতী ধর্ম প্রচারে গেলগা, আমার মানুয়ে না করলা। কিয়া? আমার খুমেল রাজা যেতা মধুবৈল্য গোত্রীয়, আমার যেতা মৈরাং রাজা যেতা অঙ্গিরস গোত্রীয়, আমার কৌরেং খুলাকপার রাজা যেতা ব্যাঘ্র গোত্রীয়, তিন প্রকার রাজা যেতা। ব্যাঘ্র গোত্রীয় উগো অর্জুনর বংশ। উগো গীতাহানর মাঝে দীক্ষা লইয়া হদা আসেগো। অর্জুনে চতুর্থ অধ্যায়ে শিষ্যস্তেহং মাং ত্বাং প্রপন্নং বুল্ল হান্তে ব্যাঘ্র গোত্রীয় তে নুয়া করে রামাবতী দীক্ষাতে কিয়া লইতাই? তে ব্যাঘ্র গোত্রীয় অর্জুনর পুতকতে বভ্রুবাহন মুগলরগ। মধুবৈল্য গোত্রীয় রাজা। মণিপুরর মাটির মানু, মণিপুরর খাঁটি মাটির মানু, খুমেল বংশীয় রাজা, চিত্রাঙ্গদার বংশ যেতা। এবাকা অনেকেই মাততারা তাহে বিভিন্ন জাগাত্ত মানু গেছিগা, কিন্তু মধুবৈল্যর গাঠিগ একদম মণিপুরেত্ত, তানুর মণিপুরর অরিজিনাল মানু মধুবৈল্য গোত্রীয়। এ মধুবৈল্য গোত্রীয় বিম্বাবতী হে রাধাগ অইয়া নাচেসেগ না। আজি যে রাধাগ অইয়া রাধারানীগ যেগো আমি পেয়ার মণিপুরী সমাজে যেগরে সমগ্র মণিপুরী সমাজে রাস এহানর উপহার দিলগ কুংগ? বিম্বাবতী। বিম্বাবতীর কারণে হে সমগ্র মণিপুরী রাস এহান করে পারে। তাই দীনহীন ভাগ্যচন্দ্র অনুবিনে দাসী হব শ্রীরাধা গোবিন্দচন্দ্র জয় জয়। গুজরাটি রাস নাচে পারতারাতা না, রাজস্থানী রাস নাচে পারতারাতা? পৃথিবীর বুকে কোনো জাতি রাস নাচে পারতারা একমাত্র বিম্বাবতীর কারণে। এরে মণিপুরী সমাজে রাধাগ অইয়া, বৃন্দাগ অইয়া নাচে পারতারাতা। ইস্কন গৌড়ীয় মঠে মি আংকরাং করি করিয়া চাসু। তানু রাস নাচে নারতারা। ক্ষমতা নেই, রাধাগ অইয়া হমা বেলতাইগাতা। এ সুযোগ এহান পাসিয়ারও আমারাং কিত্তাও না হেতা। গতিকে গৌরাঙ্গ মহাপ্রভুর গৌর ধর্মহান আমি লহিতা তার রাগানুগা ভজনহান সংস্কৃতিহান নাগই। গৌরাঙ্গ মহাপ্রভুর ভজনে রঘুনাথ দাস গাছি বাবুন নাগই। খেতুরিত্ত গেছেগা নরোত্তম ঠাকুরও বাবুনগ নাগই। একমাত্র ছয় গোসাইর ভিতরে রূপ সনাতন, ভট্ট রঘুনাথ, জীব গোস্বামী পাঁচগ বাবুন। রঘুনাথ দাস বাবুনগ নাগই। পঞ্চতত্ত্বর ভিতরে এতা যেতা আসি, তানুর মালঠেপ সংস্কৃতি ঔহানাত বাবুনর ফিটা বুলিয়া না থইতারা। তাইলে দেখি আমি মহাপ্রভুরে না করলাম থাং। আমার মণিপুরে আমারতা মাতেহিতা কুংহান, বংশহান থাইলে বংশহানর পুরোহিত আগ থাইতই। কুরু, যেগরে আমি মাতিয়ার কুরুগ বুলিয়ার। এহান বাঙালি সম্প্রদায়ে নেই, এহান অন্য সম্প্রদায়ে কোনো জায়গা গিরিগিথানি খানিক হারপেক জাত এহান সম্বন্ধে আমারতা অনেকটা হার না পেইলাং। হুদ্দা ভীমর য়ারি, যুধিষ্ঠিরর য়ারি দিয়াতে সমাজহান ঠিক করে না পারতাঙাই না, আগে আমার নিজর জাতহান চিনে বেলেগ। এতা দেখি তা দৌর য়ারি নাগই থা, এতা দৌর য়ারি। গিরিগিথানি হিন্দুস্তানি আগরতা কুরুগ নেইয়া চলে পারতই। পৃথিবীর যত বামুনে নেইয়া চলে পারতাই, মি তানুরে বদনাম করুরিয়া নাগই। মালঠেপগ নেইয়াতে পুতনি বাগানও আসি নাই, কালাইন বাগানানও আসি নাই। নার্সগরাকিগ হংকরতারা উতালতে সমস্ত বাগানে তাতে নার্সগরল হে থাইতারাতা নাই। সমস্ত বাঙালিয়ে তাতে কালিকার অনুকূল ঠাকুরর সৎসঙ্গল চলতারাতা নাই, অনুকূল ঠাকুর তে কালিকারগ নাই। উতার আগেতে বাঙালি কিতালো চললাতা? আজি হে রবীন্দ্র ভবন আগ, অনুকূল ঠাকুর আগ নাইলে সৎসঙ্গ আগলো চলতারাতা নাই। তানু আমার দেখি পুরানা ইতিহাস আহে থাং তানুরা। জনসংখ্যা কম অইলাং, এমএলএ এমপি নেই অইলাং, রাজ্য হারা অইলাং, ধর্মক্ষেত্রে আমি বহু গজর উচ্চ স্থানে আহিতা। ঔহানলো বিষ্ণুপ্রিয়া মণিপুরী সমাজর মানু রাধাকুণ্ডে গেলেগা আলাদা সম্মান আহান করতারা গিরিগিথানি খেয়াল করবা। আপনে কি বিষ্ণুপ্রিয়া মণিপুরী? হ্যাঁ, রাধে রাধে। বিষ্ণুপ্রিয়া মণিপুরীগ বুললে ভারতবর্ষের যে কোনো জাগাতেও যাগা, আস্তা সমাজহান বৈষ্ণব বুলতারা নাই। এসাদে কোনো জাতি আহাতা মোরে দেহা দেইতা। অথচ বিবসে তার মাঝে নাম লকুরাক দু নেই বা আগদুগো আহিতা নাই, কিন্তু জাতহানতে জরম অইলেই বৈষ্ণব। এসাদে উপমাহান পাসি জাত আহান থাইয়া থাইলে আমার জাতহান। তো বিষ্ণুপ্রিয়া মণিপুরীর মাঝে কুরুগো ছাড়া কোনোগো চলে পারতারাগো? মণিপুরত্ত বেলিয়া আহেসি, দেইদিয়ারা ইয়া আহেসি, গৃহ এরা ইয়া আহেসি, সংসার এরা দিয়া আহেসি, সম্পত্তি এরা দিয়া আহেসি, জিয়াজিপুত এরা দিয়া আহেসি। যেগো যেগোদে পাসি ওদে গিয়া বাংলাদেশে গরম করেসিগা, সিলটে, উড়ে মাসিমপুরেদে, ঢাকাদে, হাব্বিগোদে দাব দেসি, ত্রিপুরাদে, হাব্বি দাব দিলা। এ জাতিহানতে বহু আগে লমনি থকসিলগো নাই 18 শতাব্দীতে। ওয়ার বাগনে যেবাকা দেইদি এরা দিয়া নুকুলা দিনুহান, এ জাতিহান লমনি থকসিলগো। ওদিনুহান এ জাতিহানরে রক্ষা করানিকা গদ্দীশ্বর নিমাই মুখার্জি আয়া আস্তা সমাজ এহানরে জিংতা করতো বুলিয়া তা সমাজরে সদ্য করলো আর হে সমাজহান জিংতা ইলা। ওদিনুহান পুণ্ডরীকাক্ষ কেইগার বাপক কুরল শর্মা, পুরানা বাভুন, পুণ্ডরীকাক্ষ 18 শতাব্দীতে, 1857 খ্রিস্টাব্দীতে রথহান আসুলেসেগো। উগর বাপকর নাং পুরল শর্মা। সিপাহী বিদ্রোহর সময় আমার মানু দুগো ফাঁসি দেসিগো পাথারকান্দির উরে মেঞ্জিবাড়ি। আমি কতি পুরানা মানু খালকরে আসি। ওদিনুহান আমার বাভুনর কারণে আমি জাতিচ্যুত নাইলাংতা, ধ্বংস নাইলাংতা বাবু। কিয়া বাভুনর ভিটা না তাঙাইতা? কিয়া রাজাজি পুতর ভিটা না তাঙাইতা? মহাপ্রভুয়ে বাভুনর ভিটা নাতল, ধর্মহান নিকাললো বুলি আমি বাদ দিতাঙাইতা। আমার জাতির অস্তিত্ব মহাপ্রভু আহানির আগে এ জাতির অস্তিত্ব কোনটাই চিন্তা করলাম? বিশ্বাসঘাতকতা করানির কোনো অধিকার আহাতা আমারতা? পৃথিবীর মধ্যে শ্রেষ্ঠ পাপ আহান থাইলে ওহান বিশ্বাসঘাতকতা। আজি বাভুনে আমারে উদ্ধার করে দিয়া হাবিতা করানি পরে মহাপ্রভুয়ে বাভুন না করে, কিবা বিপ্র কিবা শূদ্র নাসি কেনে নয়, যেই কৃষ্ণ তত্ত্ববেত্তা সেই গুরু হয়। উতা বুলে কালিঞ্জরর মালঠেপ দাস আগরে আনিয়া কীর্তন মাপু করতাঙাইয়া থাং। চৈতন্য চরিতামৃতে মাতেসে বুলিয়া। চৈতন্য চরিতামৃত লেখানির আগে থেকে তাই জাত এহান ধর্ম পালন না করেসিলা কথা। আই বুলে আমি অপমান না করিয়ার, কিন্তু জাতহান চিন্তা করতে গেলেগা বিশ্বাসঘাতকতা আমি করে নারিয়ার। বিষ্ণুপ্রিয়া মণিপুরী সমাজ বিশ্বাসঘাতক সমাজ নয়। মণিপুরে বেলিয়া আসি দিনুহান পাথারকান্দিত আসে মানুগই মাতেরতা আমার কুরুগো কুম্পি গেলগাতা। গিরিগিথানি, কাছাড়ে আসে মানু এগই ত্রিপুরাত গিয়া দীক্ষা লরগাতা মোর কুরুগো উপিত আসে। ইমে মোর উদাহরণ আহান, আমার কুরুর ঘর, ওরে মনপুরর বামুন উতা, বিন্দুই গাছ। নালিবাড়ির মানু আগো পাথারকান্দিত ওদিনকার দিনে বাবুনে তা গেলাগাতা কুরুর ঘরেদে বিসারা বিসারা দীক্ষা দিয়া দিয়া আইলা। আমি দেখলাং, খানি হুকাং অইয়া দেখলাং বাবু। নেপালানার মাঝে আগই দানর টুপি, দান বইলা করি, এহানে বাকা সংস্কৃতি এহান প্রায় মাঙ গেলগাতা আহে। অহংকার খানি হমিলান্তে ভিক্ষা মাগের গো বুলতাই বুলিয়া। কিন্তু ও সময় ওহান ভিক্ষা মাগানিকা নাগই। হাব্বি মানু আয়া নাম লনার তাই আনতে কুরুগো গেলগাতা। গিয়া পাথারকান্দিত, ইমে আমার য়ারিহান দেউরিতা, আমারে নিজে বাকা লেরিক দেনাত গেলুগা মনপুরে। উপেই মনপুরর বাবুনু তাই মাত্তারাহান, এগো তোর বাবা আসিল কুরুর গল। অথচ মিতে হান্না পিয়ারা রাধারমন বানার্জি রাং লেভেল। পিছেকার মোর জেনারেশন এহান উপেই মি বুলন দেবো। কারণ এহান মণিপুরের তলে পসে। আমার এই জায়গা সেই কুরুর যেতা সেবক আসিতা, বহু দূরে দূরে তা থাইবা। এহান লয়া জাতহান জিংতা আসিগো নাগই। বামুনগই কল করিয়া থইয়া। আগতে মালঠেপর বামুনগই কল করের, আর এক আগতে কুরুগই কল করের। আমার গুরুদেব। হৌরে বারো পাত্তস ভুবনেশ্বর সাধু ঠাকুরে আয়া, গাগারা পার আয়া, নিমাই মুখার্জিরাং দীক্ষা লসে। বারো পাত বাবুন নেই হইলা থা, মনপুরে বাবুন নেই হইলা থা। কিন্তু বারো পালকে কুরুগো গাগারা নিমাই মুখার্জি হানতে উপে সাধু বাবা লইল। প্রথমে সময় কর্মহান করল দিনুহান। ও, ওরে বারোমণির রাজাগিরিরে ল নিয়া তার বাবুন যে তারা কুরুগো লসে ওরে দাইহিয়া তার শ্রাদ্ধ কর্ম করো আছে। সাধু বাবাতে কিতা মহাপ্রভুরে না করে থা? সাধু বাবাই মহাপ্রভুরে ইয়া করেছে। সাধু বাবার দেখি মহাপ্রভু ইয়া করে করে আহি থাং। কিন্তু সাধু বাবাই মন্দিরগ হংকরিয়া রাধারানীর দর্শন পেয়া হাবিতা করানির পরেও মাতের তা আমি বিষ্ণুপ্রিয়া মণিপুরীগ। ওয়ালা জাতহান জিংতাইতে গেলেগা ভুবনেশ্বর সাধু ঠাকুররে ইয়া করলে জিংতাইতাই, নাইলে নাইতাই। জয় জয় ভুবনেশ্বর সাধু ঠাকুর কি। ওই কিতা করল? সাধু বাবাই কিতা মনেইলে কীর্তিলিঙ্গ ধরিয়া দৌ মাতে নারেগ। সাধু বাবারাং যেগরাং নিমাইগা আমার কানাইগা গাছি, আমার বাবা আছি বুড়া বাসির কুরু। ঔতারে দীক্ষা দে তা, বিন্দুইগা গাছিরে দীক্ষা দে তা সাধু বাবাই। এবাকাও আছে আমার কামিনীগা, মনপুরর বাবুল। তানুর ঘরও ওতে পইলা সাধু বাবার আরতিহান করেসি না। গিরিগিথানি, কোনো বাবুনে সাধু বাবার আরতি করে নারলা পে, এরে কানাইগা গাছি, এবার বিন্দুইগা গাছিয়ে, বিন্দুইগারে দান করল তা বাপকে, আইত্ত মোর পুতকেগ সাধু বাবার আরতি করতইগ বুলিয়া। ওহান আমি পাহুরলে ইয়া কথা হইতা। এবাকাও কামিনীগা গাছি সাধু বাবার পথে আশ্রিত। রাখাল বাবারাং দীক্ষা লসেগ কামিনীগা। ক্ষত্রিয়রাং বামুনগই দীক্ষা না লয় তা, লসে। সাধু বাবায়ও হাবিতা ইয়া করানির পরও গোবিন্দবাড়িগ প্রতিষ্ঠা করিয়া হদিয়া তা কীর্তিলিঙ্গ ধরিয়া দৌ মাইলে কিতা সমাজে না বুলাইস্তা, তা নবদ্বীপরতাই না বুলাইস্তা? মহানাম সম্প্রদায়র মন্দিরগ যেগ আছে উগত, বাবুনের নাগই বৈষ্ণবের আরতি করতারা। ইস্কনর মন্দির উতা বাবুন নাগই বৈষ্ণবের করতারা, সাধু বাবাই না করেছে। তাই বুলে মহাপ্রভুরে না করল আনথা। মোর সমাজে মোরে নিন্দা করতাই। মি মহাবৈষ্ণবগ ইয়া থাইলেও মোর সমাজ উহানাত বাবুনগ নাইলে না চলতারা। আনিয়া বারোমুনির বাবুনগ নাঙহান খানিয়া নিষেধ করি। গাগারার মদনেই গাছির ঘররগ। তারে ল নিয়া পে আরতি করুইয়া। বাবুন সহ তা নিয়া নিয়া লেরিক তামকরিল। রাধারমন বানার্জি মোর গুরুদেবরে লেরিক তামকরাইল তা সাধু বাবা। কৃষ্ণ কুমাররাং দীক্ষা লইল সূর্য সিং, কৃষ্ণ কুমারর হবা নাঙহান সূর্য সিং। কৃষ্ণ কুমারে রাধারমন বানার্জিরে দীক্ষা দেসে। কৃষ্ণ কুমার উহান গুরুপ্রদত্ত নাঙহান, তার আলাদা নাঙহান সূর্য সিং। মি তা নবদ্বীপেত্ত সংগ্রহ করে উতা। এবাকা পেয়াও নবদ্বীপে উজ্জ্বল শর্মা বাবুনুগই, সাগর শর্মা বাবুনুগই, আর এক দুলসরার পুরানা বাবুন শৌ আগই, এবাকাও আরতি করতারা। সেবাইতগ নৌ মাদের। রাখাল বাবায়ও সাধু বাবার নির্দেশে তনুবাবু গাছিরে আরতিহান বাবুনগই করেরগা, কিন্তু না হমাসে। কিয়া? জাতহানর অস্তিত্ব নষ্ট হইতই। সাধু বাবা এহান যদি করে দিলইস, আমার জাতহান লমইলাং হইস। জাতহান চিন্তা করতে গেলেগা, জাতর সংস্কৃতিহান, জাতর ধর্মহান ইয়া করিয়া গিয়া, স্বধর্মে নিধনং শ্রেয়ঃ, পরধর্ম ভয়াবহ। পরধর্ম হাবি সময় ভয়াবহ। অতএব বিষ্ণুপ্রিয়া মণিপুরী জাতি এহান আজিকার বৈষ্ণব নাগই। ঔরে উত্তরায়ণে ফিরাল কুপেসি বৈষ্ণব উতা সত্য যুগর বৈষ্ণব। দেহা দিকতা কোন গুজরাটিগই ফিরাল কুপেরগ, কোন মারাঠিগই ফিরাল কুপেরগ। এ আমার কাদাবারার হিন্দু যেতা আসি তা ফিরাল কুমই কুপতারাগ। এ জাত এহান সম্বন্ধে হারপানির কা মেলাগ আছে। আমি জাতহান হারপানির চেষ্টা করি। আমারে অনেকগই মাততারা মহাপ্রভুর য়ারি দিয়ার বুলিয়া, আমারে বাঙালি, মহাপ্রভু বাঙালিগ বুলতারা, হার না পেয়া কিয়া টতারা। আমি মহাপ্রভুরে আত্মসমর্পণ করেসিতা নাগই, সংস্কৃতি জাতহান বেসেসিতা নাগই। মহাপ্রভু রাধা প্রেম হানতে আমিতে ভজনর মানু হানতে ভাগবতহান ইয়া করিয়ার হানতে ভাগবতহান মহাপ্রভু আইতইহান বাগাসে। মহাপ্রভু রাধা প্রেমহান করেসে, মহাপ্রভু রাসলীলা করেসে, রাধারানীরে ইয়া করেসে হানতে মহাপ্রভু ছাড়া তো উপায় নেই নাই। উতার গজে আমি বামুন ইয়া করিয়ার হানতে মহাপ্রভু নিজেই বামুনগ হানতে। আমি তো মহাপ্রভুরে না করতাঙাইতা, কিন্তু জাতহান বেসে নারতাঙাই। ওয়ালা মহাপ্রভু তার সম্প্রদায়হানর নাঙহান থদে এতা ব্রহ্ম সম্প্রদায়। খাঁটি মহাপ্রভুরে য়াকরেসিতা যদি পৃথিবীর বুকে থায়া থাইতারা, উতাইলে বিষ্ণুপ্রিয়া মণিপুরীয়ে মহাপ্রভুরে হাবিত্ত নিয়াম য়াকরেই। মহাপ্রভুর সম্প্রদায়র নাঙহান কিহান? আজিকার সভাত আমার এইগাগাছি বয়সী এতা ডাঙর ডাঙর পণ্ডিত, লেরিক নাটতে পারে। আমার ইশালপা ডাকুলা যেতা আজিকার সভাত বয়সী, এতা ডাঙর ডাঙর পণ্ডিত। মি কোন আকশো ওয়াহান না পিয়া টরার। মোরাং অনেক ভুল থাইতে পারে। মি জ্ঞানীগৌ নাগই, বিদ্বানগৌ নাগই, অমাটিক পাকরেসুগৌ নাগই, এহান সমাজহান বানা পেয়া মহাপ্রভুরাং আত্মসমর্পণ করিয়া যেতা পাছু তা দেউরিতা। পৃথিবীতে একমাত্র ঈশ্বর ছাড়া আর কাগো হাবিতা হারপাকুরা নেই। ঈশ্বরে হাবিতা হারপাসে, আমি হারপাকুরা না। ঈশ্বরর নাম উহানরে আশ্রয় করিয়া আমি যেহানি টটরা পারিয়ার উহানি মাতিয়ারতা। গিরিগিথানি, ব্রহ্ম সম্প্রদায়। আগেদে য়ারিহান আহেসিলাং উহানাত বারো খানি আসুলিয়া জিজ্ঞা। আমার সমাজর অসানা দে করিয়া উরে ভারতবর্ষের মাঝে ছয় সম্প্রদায়, আমার কৃষ্ণলীলাহান যেহান। গিরিগিথানি, অনাদির আদি গোবিন্দ শ্রীকৃষ্ণ। কিয়া জগতে এহানাত তারে হাব্বিত্ত শ্রেষ্ঠ বুলা? শ্রেষ্ঠ পারের ওর মহাকৃষ্ণ শ্রেষ্ঠ অনার কারণহান কিয়া? আজি ব্রহ্মায় তার ব্রহ্মসংহিতার মাঝে তারাংত হুকাং শৌ আগ বয়সে ব্রহ্মা কৃষ্ণ অবতারে, ব্রহ্মা কৃষ্ণর থেকে 1000 বছর জেঠাগ। সত্যযুগেও ব্রহ্মা আসিলান্তে, ত্রেতা যুগেও আসিলান্তে, আমার বয়সে তাই, তানুর বয়সে তাই মিলিতে আমি 1000 মতে খাং লাগতাঙাই। আমার 365 দিনে দেবতার একদিন। গিরিগিথানি, অনেকেই হার না পেয়া মাততারা তাহে। ভীমে 10 দিন গুঞ্জাসে বুলে না সইবা। তা দ্বাপর যুগরগ, 10 দিন অইলে কতি অর হারপার। আমার 365 দিনে তার একদিন। গতিকে তা 10 দিন গুঞ্জাসে বুলে আমি দরপানি দরকার নেই। অতএব ব্রহ্মা সত্য যুগে নিয়ইল তা আসিল, ত্রেতা যুগেও আসিল, হাতে দ্বাপর যুগে কৃষ্ণ আর লগে দেহা সাক্ষাৎ অইল, হাতে ব্রহ্মা কৃষ্ণ হাতে কতি জেঠ অইল তা অনুমান করো। সায়েন্সলো টটরে। তাইলে ব্রহ্মা এবং কৃষ্ণের বয়সের ডিফারেন্স এহান। সত্য যুগ আহানে, ত্রেতা যুগ আহানে, যুগ দিয়া দেহা রে। ও ব্রহ্মায় আয়া ব্রহ্ম সংহিতা লেরিক উহানাত মাতেদের তা, মোর জেঠাগ কৃষ্ণ। ওয়ালো আমারে পের কুষ্টি এতালো, দৌর কুষ্টি না মিলেইবা। সত্য ত্রেতা দ্বাপর যুগে আছে গিরকু বইয়া ব্রহ্ম সংহিতা লেরিক উহানাত শ্লোক আহান লেখেছে, উহানর অর্থহান তাই কৃষ্ণ মোর জেঠাগ। ঈশ্বর পরম কৃষ্ণ সচ্চিদানন্দ বিগ্রহ অনাদির আদি গোবিন্দ বুলল হানতে, হুরে সত্য যুগ উহানর আগের কৃষ্ণ বুলল হানতে মোর জেঠাগ বুলে। অর্থহান বুঝলাং নাই শ্লোক এহান। ঈশ্বর পরম কৃষ্ণ সচ্চিদানন্দ বিগ্রহ অনাদির আদি। অর্থাৎ আদিতে বেদহান নাই, হায়, বেদহানর জেঠাগ কৃষ্ণ। মোরেতে তার মোরেও বহু জেঠাগ বুলে। অর্থাৎ কৃষ্ণগ মোরও জেঠাগ। এ কৃষ্ণগ বারো ভজনানাত আহে রূপে হুকাঙ্গর তা না। ওয়ালো ভজনে সবসময় ছোট থাকিতে হবে। যেগো হুকাঙর উপরে মানু ডাঙর বুলতারা তা, ডাঙরর উপরে মি পণ্ডিতগ, মি ডক্টরেট ডিগ্রিগ, মি প্রফেসরগ, মোর য়ারি হুনো বুললে, জনমকার কা বার্তন বন। ওবা, আমারে হিকাতা হেরি। এপেইত বহসে তারাং এমন গুণা কিহান কারাং আছে মাতে পারতেইগো। সর্বজ্ঞ কেউ হয় নাই। সর্বজ্ঞ অইলে বালিরে ডাকবারানি বার্তন দিলাই। আমারে লেরিকর বার্তন দিতারা। সর্বজ্ঞ অইলে তে ডাকর বার্তনও মোরে দিলাই অইস। লেরিকর বার্তনও মোরে দিলাই অইস। রাজর বার্তনও মোরে দিলাই অইস। সমাজর বার্তনও আমার অজিতরে, অজিতে যে বিদ্যাহান করে, এ বিদ্যাহানরে মি হুকাং বাপলে অইতই গো, মূলেতে মোরে তো তা জাং জিঙে গো, কিয়া বুলে তাইতে রায়রা মানন না। গিরিগিথানি এরে, লেইচন্দন দেরেগো মোরাংত শতগুণে গজরগো হান্না পেয়া লেইচন্দন দেরেগো হুরকাংগো বুলতারাতা। উগই ধরেসে কুপাং উহান বৃন্দা সখী। এরে কুপাং এহানর গজহানাত পঞ্চতত্ত্ব আসে, উতা রাধারানীর দেহগো। মোরাংত তে মি রাধারানীর দেহগো সক পারুরিতা, তুলে পারুরিতা, মানুগো তুলিয়া আনেরতা তোরা। এগো ঔরে বিশ্বরূপ দর্শন দেহেসিল অর্জুনগো। এগো ঔরে রাইসঙ্গ করিয়া মাধুর্য রস লইয়া মহাপ্রভুরে আস্বাদন করেসিল, এরে অজিত এগো এপেই মাঠে করতে করতে চন্দন দেরেগো। হান্না পিলা হানতে লেরিকুলাগই জিঙে, ডাকুলাগই জিঙে, এগই লেইচন্দন নাদলে লেরিক নাকরে পারতাঙাইতা। এগই লেইচন্দন নাদলে এগই হরিধ্বনি দেনা পারতইতা? নারতই। হানতে যেগর সার্টিফিকেট হান পেইলে লেরিক দেউরিগতে, এগতে ডিসিগো নাই। ওই লেরিক হানতে তিতে লেইচন্দন নালইয়াতে কিসাদে করলেতা? সম্বাস আগ অইয়া যেগো উবারতাহে, এ গিরক এগো চৈতন্য চরিতামৃত গ্রন্থে এ গিরক এগোর নাম শিবানন্দ সেন। গিরিগিথানি খানিক কয় আহান দুহান মাতিং মি হানি হাবি হাবি হুনিক। শিবানন্দ সেন উগতে কুংগ? স্বর্গারোহণে যারগা যুধিষ্ঠির মহারাজা উগো মৃতাগরে স্বর্গে কাকরে দিয়া বারো আয়া সম্বাস আগ অইয়া তোমারে মাতেরতা। আহো, আহো, নামহানাত বহ। চেকটা সম্বাস আগ নাইয়া কীর্তন আর করো। সম্বাস আগ ইলতাই যুধিষ্ঠির মহারাজ। তার নাঙহান শিবানন্দ সেন। সত্য যুগে কুকুরগল স্বর্গে গেছিলগা, মহাপ্রভুর যুগে আইয়া কুকুরগল নবদ্বীপে গেছিলগা। চৈতন্য চরিতামৃত হান ইগা পাকরছ নাই, দেয়ছ নাই। চৈতন্য চরিতামৃত এমুরেত্ত হুমুর পাকরলে হাব্বি পেইতৌ। ঔরে রাঘব পণ্ডিত ভাণ্ডারীগো ভীম না। পঞ্চপাণ্ডব সেবাত আইতাতে। আস্তা সমাজ এহান, গিরিগিথানি, আমার সমাজ এহান মনে অর বাঙালি সমাজ এসাদে শুদ্ধ সমাজ নেই। মহাপ্রভুতে তার সমাজ ওনা জরমইয়া হিন পাসে করতে। অনুকূল ঠাকুর উতাই রাধারানীরে শেষা দিয়া সুরদা, বরদা, ঠাকুরদা বুলিয়ারে পে গই গই আছে, ইয়াটা মন্দির ও বুলা হান দিও। আমার দেখি ফেশন পিদিয়া সুরদা, বরদা, ঠাকুরদা, তানু করে জরম অইলে রাধা অইতারা, কৃষ্ণ অইতারা। ও সমাজ অনাতে চৈতন্য মহাপ্রভু জরম অসে না। এরে মুঙেদে পূজাহান আহের, বিষ্ণুপুরর মুঙুয়ানাত শারদামণিরে রামকৃষ্ণরে দুর্গা পূজাহান বহাইতা। এগদে বারো খানিক কয়া হরিয়াত উরে প্রেমতলার উগদে বারো উয়ং আগ লেখিয়া উপিত বারো সংকীর্তন করিয়া বইতাই। আস্তা বাঙালি সমাজে 100গর মাঝে পাঁচগইও মহাপ্রভুরে নাকরতারা। উয়াল্লে হে রথ নাচুলতারা নাই, উয়াল্লে হে রাস নাকরতারা নাই। উত্তর পূর্বাঞ্চলে একমাত্র রথ আসুলতারা জাতিহান অইলতাই আমার বিষ্ণুপ্রিয়া মণিপুরী, খাইও নাগই। কারণ হংকরা যেগো ওই বারো অরিজিনাল ওই তফাৎ। খাইয়ে মালসায়া মণিপুরী অইলা। মালসায়া রাস নাচতারা, আজি পেয়াও বোয়ালজুরে রাস নাচতারাতা। রাসহান যদি তোমারহান অইলে তে বোয়ালজুরে মানস করবে না, কাতে কালিঞ্জরে রাস অর। মণিপুরীর খাঁটি মণিপুরী ইলতাই বিষ্ণুপ্রিয়া মণিপুরী। ধর্মহানাত তবু দরিয়া থই। আমি নিজরে কোনোদিন বেছে নারেছি ওয়ালো। মণিপুরে যেগো গেছেগা বাংলাদেশর উগো তার কুরুগো বিচারা। বাংলাদেশে থাইয়া উরে মেহেরপুরে থাইতই কুরুগো বিচারতইগো। এগোই মাততইতা আমি এ তোমার বাংলাদেশর অমুক ওই লকেইয়া হান। উগরাং লাম লইয়া বুলিয়া উরে সাদা হংকরা দেই। আমারও মনপুররে তাই উনামর বামুনু তাই লকেইয়া হান বুলিয়া আগত উগো গেলা। দূরেই অইল হানতে মানো বিচারতারা, কিন্তু কুরুগো রাধা নাকরে, কুরুগো ইলতাই আমার খাঁটিগো। ওয়ালো, মহাপ্রভু চৈতন্যদেবর ধর্মহানাত কতহান জিনিস আছে তো আমি গ্রহণ করলে আমার সমাজ না চলে। আমারতা বাঙালি হিন্দুস্তানি সবাগ ডাইরেক্ট ইস্কনে গেলেগা, ডাইরেক্ট দীক্ষাহান দিয়াইতারা। ওয়ালা আমার সবে তারে মাতিয়া তা আমার ধর্ম আর। আমি তো মালঠেপে তা প্রচার না করলাং। সৎসঙ্গ বুলিয়া না করলাং হানতে শৌরে তে কিয়া দুষ দিতাঙাইতা? আমার শৌরে আমি দুষ দে নারিয়ার। মোর জিপুতরে আমি দুষ দে নারতৌ। মিতেই মে বুড়া বুড়ি কতগো বার্তন করিয়া দিবস আহান করলো। ইশালপা লেরিকুলাগই ধ্রুবর য়ারিহান দিয়া আইল। প্রহ্লাদর য়ারিহান দিয়া বেলা দিয়া গেলগা। এ ধর্ম এহানতে বুড়া বুড়িরহান না। যুবকে তানুরহান বুলিয়া নৌ বাপলা। বংশ পরিচয়, সমাজর ইতিহাস এতা তানুরে বুঝা দিলাং অইস্তে। বুড়াকালে আয়া লেরিক হুনানি, যুবকগইতে না হুনানি। আমিতে গুরু কৃপায় লেরিক তামকরতে বীরেন্দ্র সিংহ, অধ্যাপক বীরেন্দ্র সিংহর ঘরে থাইয়া সংস্কৃত পাকরলাং। ওহান বিরাট ডাঙর কৃপাহান। কালীপ্রসাদ ওঝার লগে দিনে রাতি আটলাং, ডাঙর কৃপাহান, সাধু সঙ্গ করলাং তা নাই। বয়স কনাক অইতে সাধু সঙ্গ করানির গুণহান। এবাকা দুহান কথা টটরা পারিয়ারতা কালীপ্রসাদ ওঝার চরণ ধূলি মুরগত পড়েছে। অধ্যাপক বীরেন্দ্র সিংহর চরণ ধূলি মুরে পড়েছে। রাধারমন বানার্জির চরণ ধূলি পড়েছে। চরণ ধূলির মূল্য হারপানি লাগতই। মরিয়া হদিলে পিছেদে পস্তেইতাঙাই। এবাকা ভান্ডারি করতারা, লেইচন্দন দিতারা তা অনেকগই হার না পানির কারণে এতা মাংকরে যারগা। এতা বিসারিয়া সমাজর মুঙে দিয়া দেনাহান আমার কর্তব্য। ওয়ালো আমার বিষ্ণুপ্রিয়া মণিপুরী সমাজে আমার ধর্ম এহান একমাত্র গৌরাঙ্গ মহাপ্রভু ধর্ম এহান ধরিয়া থইতা আমি। গিরিগিথানি, আজি পেয়া কোনো নিঙল শৌ আগ যদি লুহং না ইয়া গন্ধর্ব বিবাহ অইল, পইলা বিটাগত বরিয়া করতাইতা নিঙল শৌ আগ নাম দীক্ষা লহেতা না না লহে? যদি অঘটন আহান ঘটে পড়েরগা, না ঘটতই হানতে না কই হান নাই। হেইচিংহান বইতাই দিনুহান, ও দিনুহান হেইচিংর এই পাতুতাত্ত জিঙেছেহান কুংহান, শৌ এগি উপনয়ন লসিতা বামুনর আঙ্গে হিয়েতা নাকি, উহান নাই পইলাকার আরম্ভহান। হেইচিংর য়ারি উহানতে পিছে যাইতই। পইলা বামুনগই সেংকরের এতা। কতিহান আমারতা প্রয়োজন পড়িলতা। বামুনগই সেংকরলে লুহং করে পারতেই, বামুনগই সেংকরলে মালঠেপে আইয়া লেইচন্দন দে পারতেই, বামুনগই সেংকরলে দুর্গা পূজার সেবারি করে পারতেই। ওয়ালো যে কোনো সেবারি আগো বার্তন করতে হুঁশিয়ার অইবা। পইলা ও বামুনগরাং উপনয়ন লসে না না লসে, এতা আমারতা খেয়াল না করানির কারণে যে ঘরে লেইচন্দন লেই দেই, অনেক সময় এমন আহান করিয়ার, এগোদের পালুয়ে আন বামুনগই বিলেই, তাই হৌবারা নিঙল পে বিলেই। গিরিগিথানি, শৌয়েও তা হারপিতারা থাক। ঘরর গার্জিয়ানও ওই কাদারও ওইতে হারপানি লাগে না, হয় কে তিন বিলে দিতে হয়, তিতে বামুনগরাং দীক্ষা লতা। না, না হমেই। ইমে দীক্ষা লসি, না লসি, কিত্তাও নেই, ইমে সমাজে মাতি সুজাভাবে এরাইলে তে সমাজ সারলো বইতই নাই। দীক্ষা মা লসে, না লসে মানু ওই পানি বিলা নারে। মাতৃগর্ভে পাছত দেহ উগলো বৈষ্ণবর পানির বিলা নারর। ও দেহ উগরে হরিনাম মাল্য শুদ্ধ করেইতৈতা বামুনগই। বামুনগই শুদ্ধ করলে গিয়াতি পানিও বিলা পারতে, করে পারতে। এর আমার সমাজর বিধান আর নাই। বাকি বামুনগই শুদ্ধ করানির পরে বৈষ্ণবগর গানে, বৈরাগীগর গানে, ওয়াতে মেট্রিক পাস করানির পরে এমএ পাকরণে, বিএ পাকরণে তোর হান, কিন্তু বামুনগই পইলা তোরে শুদ্ধ করে দেনা। ওয়ালো আমার সম্প্রদায় এহানাত আমি মহাবৈষ্ণব গইয়াও থাক কীর্তন বাবুর স্থানহান আমি বামুনগো থালা না দিয়ার। চৈতন্য মহাপ্রভু, চৈতন্য মহাপ্রভু আজি শ্রীবাস অঙ্গনে হরিনাম সংকীর্তন আরম্ভ করল। হরিনাম সংকীর্তন আরম্ভ করানির আগে বাপকর গয়াপিণ্ড কিতাকিতি হাব্বি দিয়া আহিলগা। জগন্নাথ মিশ্রর গয়াপিণ্ড দেনার কা বুলিয়া গেলগা উপে ঈশ্বরপুরীর লগে দেহা আছে। গিরিগিথানি, অনেকগই মাত্তারাতা, বৈষ্ণব অইলে শয্যা কাত করানিও না করের। আহিক, ব্যাখ্যাহানও খানি করিক। মোরেতে অনেক বৈষ্ণবে না, অনেক বৈষ্ণবে, আর মাতিয়া কিতা করতা, অনেক বৈষ্ণবে মাত্তারাহান, বৈষ্ণব দীক্ষা লইলে উগর শ্রাদ্ধ কর্মত কিরা ধরানিও না করে। গিয়াতিয়ে হবিষ খানাও না করে, হবিষ না আহিলেও ইয়া করে, গন্না মাঙিলেও ইয়া করে, শয্যাহান না কাত করলেও ইয়া করে, সাকিয়ে গন্না মাঙলেও ইয়া করে বুলিয়া অনেক ঘটনা ঘটের। এতা তোমার এগদেও ঘটেছেগো, মেহেরপুরে আরো নিয়াম আছেগো এতা। আমার প্রশ্নহান ইলতাই, গরর দ্বারহানাত্ত নুকুলিয়া, গরর ভিতরে না হমিয়া ভাত খেইলেতে ইয়া করে তোর য়ারিহান। তি বৈরাগীগো, সমাজে নেইলে। গরর ভিতরে ইয়া বহকর আতর ভাতও খেয়া, হেইসিঙও গিয়া, গরর দ্বারহানও না এরা দিয়া, মরানির সময় বৈরাগীগো মানে কিসাদে য়ারিহান? মরিয়া দিলে উঠানহানর মুরগ ঘুরিলে বৈরাগীগো ইতারাগো। গিরিগিথানি, মাল চায়া ধর্ম করানি মানতে উতারে চৈতন্য চরিতামৃত গ্রন্থে, গিরিগিথানি, ওই খানিক নাটক রবা। মি টটরাউরি এবাকা যে আর অকল্লু এহান। মি যে এবাকা অকল্লু য়ারি এহান অনেকগই মোরে মনে দুঃখ পেইতেও পারেগো, কিন্তু মি লেরিকর য়ারি দিতৌ। লেরিকর বাহিরা য়ারি নাগই। মি টুপিধারীগো আগত খেয়া, কুপাঙাহানও আকখানাত খেয়া, গরর ভিতরে থায়া মরানির পরে উঠানহানর মুরগ ঘুরিয়া মি বৈরাগী। শ্রাদ্ধ কর্ম না করলেও ইয়া করে। শয্যা না কাতিমে হরিনামহান দিলে লমইল। এহানতে রাধাকুণ্ডে গিয়া করগা, আমার তো অসুবিধা নেই না, আমার মেহেরপুরেতে কিয়া? লকেই সাকিরে অপমান করানি, বামুনরে অপমান করানি, সমাজরে অপমান করানি। এপেই থাইতে গেলেগা? হ্যাঁ, ঠিক আছে। অতএব সমাজে থাইতে গেলেগা সমাজর মতে থানা, বৈরাগী অইলে পুরা বৈরাগী অনা। নময়। মহাপ্রভু চৈতন্যদেবে যেবাকা সমাজর মানুহে তারে বুঝিয়া চেইল, আগই না বুঝলা, বাধ্য ইয়া নিত্যানন্দ প্রভুরে ডাকল। ডাইয়াও দিয়া মি বৈরাগী অউরি বুলল। নময় নাই। বৈরাগী না তো সাদা নাই। বগৌ না রাধে না, পুতকগৌ না রাধে না, হাব্বিতা ধরিয়া থইয়া বৈরাগীগো। তাহলে চৈতন্য মহাপ্রভু কিতা হাবি ধরিয়া থইয়া বৈরাগীগো ইলতা? নিত্যানন্দ প্রভুরে ডাকল, দাদা, তিতে মোরে সত্য যুগে অনন্ত দেব ইয়া খকরিয়া থসিলেগো। ত্রেতা যুগে একাদশী করিয়া 14 বৎসর ব্রহ্মচর্য ব্রতন করিয়া মোর সেবা করলেগো। দ্বাপর যুগে দাদা বলরাম ইয়া তি মোর লগে গোষ্ঠে খেললেগো। কলি যুগে মি রাধারানীর তিন বাঞ্ছা পূরণ করানির কা বুলিয়া, রাধা প্রেম জগতে বিলানির কা বুলিয়া আহেসুগো। রাধারানীর মহিমা গরে গরে ফৌকরতে গেলেগা দাদা, মিতে গরে থানা নারলু নাই। গরে থানা নারলু। রাধা প্রেম বিলিতে গেলেগা মি বৈরাগী অনাত পড়লু। কারণ মোর শত্রুহান নিয়াম পারা নুকুল্লা। এ শত্রু এতার হাদিগত মি লীলা কীর্তন করিয়া কারো বুঝা নারুরি হানতে। রাধারানীয়ে যেসাদে, ব্রজগোপীয়ে যেসাদে, গৃহহারা অইলা, ঔসাদে মিও গৃহহারা অইলু আজি। আর মি পাপগৃহে আমি প্রবেশ করিব না। রাসলীলার মধ্যে রাস সাল্লম করিয়া ব্রজগোপে কি এলাহান দিলাতা, যাব না, যাব না আর পাপগৃহে। গিরিগিথানি, রাস সাল্লমনির পরে সূর্যদেবরে যেবাকা নিন্দা করলা, হে সূর্যদেব, তি কিয়া আমার চালাক পাইলে তা আর একখানি দিল ইস্তে আমি রাস এহান নাচে পারলাং, ওই স্তরে আমি ধিক্কার দিয়া। আমি আজি ব্রজগোপী যে স্তরহানাত আমি ফৌয়া আলিঙ্গন করে পারলাং প্রভুর লগে, প্রভু আমারে আলিঙ্গন করলো, চুম্বন আদি করানির পরে এ দেহতা পাপগৃহে যানা নারল। পাপগৃহে সংসারে গেলেগাতে আমার প্রভুর যে আলিঙ্গন তা হাব্বি মর্যাদাহান হানি অইতই এহান থকইয়া ব্রজগোপী ঔদিন ঔহান কাদে কাদে মাতলাহান, যাব না, যাব না, আর পাপগৃহে যাব না। এহান নাই বৈরাগী অনার ভাবহানতে। এরে ভাব এহানাত গেলেগা বৈরাগী অইতে তনে কুঙগই আটকাছে? পাপগৃহে প্রবেশ করিবে না। আমি কৃষ্ণ প্রেমে কাঙালিনী। কৃষ্ণর সালে বুলিয়া মি জীবনহান দান করে পারলু। রাধাই যেসাদে কৃষ্ণ প্রেমে কাঙালিনী অইলি সাদে কি কৃষ্ণ প্রেমে তুমি বৈরাগী হও। ঔদিন ঔহান মহাপ্রভু চৈতন্যদেবে নিত্যানন্দ প্রভুর নেমপালাহানাত ধরিয়া কাদে কাদে মাতেরহান, দাদা, মোর সেবাহান করতেইগ কুংহান? জগত এহান হাব্বিরাংত বেলিয়া যিতেগাতে মনে দুঃখ না করি। ইমাই কাত্তই এহান মি জানে নারুরি দাদা। আরাক দিন আহানতে ইমা বুলিয়া না ডাকতৌগ নাই। ইমা, ইমার লগে মি বাতরারিগত বইয়া একসাথে খানারতৌগ নাই। আরাক দিন আহানতে মি কোনো দিন আহান ইমার ফামহান পেয়া মি হমা নুয়ারতৌ, মি আজি কৃষ্ণ প্রেমে বৈরাগী অইলু, রাধার প্রেমে মি সালইলু। রাধারানী তিনবান সাহাতে ইমা। মোর ইমাগই পৌ এহান নৌপাসে নাই, মি কিহান করতৌ এহান। যেনে দাদা, মোর ভাব এহান বুঝেকুরা শশাগরা পৃথিবীত আগৌ নেই। দাদা, তোরাং মি বরহান দিয়া আসিলুগ সত্য যুগে, ঔদিন ঔহান তি না ঠুকরেসত। সহস্র বদনে হরিনাম কীর্তন করিয়া মোরে না ঠুকরিয়া তুলেসিলেগ নাই হায়। ত্রেতা যুগে লক্ষ্মণ অইয়া যেবাকা শক্তিশালে পড়েসিলে দিন ঔহান মি কতিহান কাদেসুগ দাদা তোর সালে। তোর প্রেমর সালে মি কৃপা করিয়া গন্ধমাদন টেঙারাগ হনুমানরে লো আনুইয়া তোরে মি সেবা দেসুগ। ঔদিন ঔহান প্রতিজ্ঞা করেসিলু তা জীবনেতে আর খুলা বেয়ক নাইতি। কারণ খুলা বেয়ক মরতই দিন ঔহান মি জানে নারুরি এহান থকইয়া ঔদিন ঔহান গন্ধমাদন টেঙারাগত্ত আনিয়া হনুমানে রক্ষা করল দিন ঔহান কথা দেসিলু তা আর জীবনে তুমি আমার ছোট ভাই হইবে না। দাদাই আহিস বুললু আর তি বলরামই আইলে। আজিও তা মোর সেবাহান করলে। কুংহা, ইমারাং মি সন্ন্যাসীগ অইলু এহান তি হুদ্দা বাগাদিস গানে, আরতা পৃথিবীর কোনোগই ইমাই সন্ন্যাসীগ অইলু এহান ইমার। ইমারাংত মি সন্ন্যাসীগ অউরি বুলিয়া জানা নারতৌ হানতে, এ পৃথিবী এহান ইমারতা শূন্য। শচীমাতার গর্ভগত দুগো জিপুত পাসিলিগ। আজানুলম্বিতভুজৌ কনকাবদাতৌ সংকীর্তনৈকপিতরৌ কমলায়তাক্ষৌ বিশ্বম্ভরৌ দ্বিজবরৌ যুগধর্মপালৌ বন্দে জগৎপ্রিয়করৌ করুণাবতারৌ। করুণাবতার বেয়ক দুগো আহিলা, আগর নাং বিশ্বরূপ, আরাক আগর নাং বিশ্বম্ভর। শচীমাতার গর্ভগত বলরাম কৃষ্ণ আয়া জরম অসিলাগা বিশ্বরূপ ঈশ্বরর ইয়া। আজি বিশ্বরূপ বেলা দিয়া জানার নয়ন জলতা লমইতে না লমইতে আজি বিশ্বম্ভরও যারগাহান শচীমাতাই সহ্য করে নোয়ারতই। ত্রেতা যুগে রাম লক্ষ্মণ বনবাসে গেছিলেগা দিন ঔহান কৌশল্যাই কাঁদেছিলি। কিন্তু মনরাং আশাহানতে আসিল নাই 14 বছরে আইতাই বুলিয়া। আজি মি সন্ন্যাসীগ অইয়া যাউরিগাতে ইমার সন্ন্যাসী চৈতন্য মহাপ্রভু যেগো ভারতী গোসাইরাং দীক্ষা লইতে গিয়া আরাক দিন আহান করে ভিটাগত হমইতই নাগো। ইমাই কাত্তই দিন ঔহান দাদা। দাদা মোর বেয়ক জেঠাগো বিশ্বরূপগো ইতিয়ে আগোহান ইমাই হারপাসেতা মি হারপাহুতা। ইমাই যেদিন তোরে পাসিলি দিন ঔহান মোরতা দুগো জিপুত বুলেসিলা, ঔহানলো বৃন্দাবন দাসে শ্রীচৈতন্য ভাগবত লেরিক ঔহানাত লেখেইলতা। বিশ্বম্ভরৌ দ্বিজবরৌ। তানুরতা কি বেইবুনিহান বুলিয়া দেখাইলতা। আসলে নীলাম্বর চক্রবর্তীর পুতক, পদ্মাবতীর পুতক নিত্যানন্দ প্রভু, শচীমাতা এবং জগন্নাথর পুতক চৈতন্য মহাপ্রভু, আসলে মালক বাপক দুগো, কিন্তু ভজনের জগতে তানু দ্বৌ বেইবুনি। ঔহানলো ইমারাং পৌ এহান বেলিসগা বুলি। মহাপ্রভু চৈতন্যদেব ঈশান বুলতারা বেয়করে ডাহিয়া কাদে কাদে মাতের, ঈশান ইমারে তোমারে সমালা দিলু। মি আজি যাত্রা করলু, রাধারানীর তিন বাঞ্ছা যদি পূরণ করে নারৌরি, জীবের ঘরে ঘরে যদি হরিনাম এহান ফৌ করে নারৌরি, রাধা প্রেম এহান ফৌ করে নারৌরি উতাইলে, জীবের নিস্তার লাগি নন্দসুত হরি ভুবনে প্রকাশিল নররূপ ধরি, নররূপ ধরিয়া মি নবদ্বীপ বুলতারা ধাম এহানাত, নববিধা ভক্তির ফাম এহানাত আহানি এহানর সার্থকতা নাইতৈ। আমি রাধা হইয়া ঘরে ঘরে ভিক্ষা মাগি খাব। আমি ঘরে ঘরে ভিক্ষা মাগতে। এহানলো নিত্যানন্দ প্রভুরাং বিদায় লইয়া যাত্রা করল। উসাদে আমি পিতৃলোকর তর্পণ করিয়া রূপে জগত এহানাত হাব্বিয়ে মনে থইবা, ইমা বাবারাংত জিপুত কোনোদিন সন্ন্যাস নাইতারা, ইমা বাবারাংত জিপুত কোনোদিন না। পিতৃলোক এতাত যত মহাপ্রভুর ধর্মতেও যাগা, যে ধর্মতেও যাগা, আমার সমাজে বিধান আহান করিয়া থাও ইতা কুংহান। বামুনগরেলো 12 দিনকার দিন এহান পেয়া পিতৃলোকর কর্ম এতা চলেরতা। আমার সমাজে 12 দিনকা পেয়া যেহান চলের উহান পিতৃলোকর কর্মহান ব্রহ্ম সম্প্রদায়লো করতারা। 13 দিনকার দিনে মাঠে বোধাই টাঙাই দিন উহানতে মুরগো খুঁড়িয়া হমিলাঙ্গা, লমিলাঙ্গা ভিতরে রাই সঙ্গ। উবাকাতে আমারতা বিধি ভক্তিহান নেই অই। উবাকা মহাপ্রভুর সম্প্রদায় বইতাই। ফামর মাঝে কালিদাস বইতই, ভান্ডারীগত রাঘব পণ্ডিত বইতই। আমার সম্প্রদায় হাবি বইয়া উবাকা আমি জ্ঞাতি গঙ্গা হাব্বি আগদে থইয়া নিতাই চরণে আমি আত্মসমর্পণ করিয়া। উসাদে আজিকার পিতৃলোক এহান নাইলেতে। আমারতা বিধি ভক্তির পরে রাগানুগা ভক্তি। তাই চৈতন্য মহাপ্রভুর এ রাধা প্রেম এহানর ভিতরে আজিকার কর্মকর্তা আমার পিয়াতাক গৌরকিশোর সিংহ, গৌতম গোত্রীয় এবং তার লগর বেইবুনি হাবি। তা রাধা মাধবর সেবা করে এবং বেইবুনি যেতা আসি তাও দোয়ারগিরি করতারা, ইশালপা করতারা, নামর পথে ঘর হাবি আহিতা। কালিঞ্জর গাঙ এহানাতে বৃহস্পতিবারে হুদা আরতি অর, এপেইতে বেজান নাম চলের, একাদশী পারানা বেজান তীর্থহান অসেগো। আস্তা মেহেরপুর এহান বিশ্বর বুকে মি যেবাকা লাইভ ভিডিও দেউরি পেই বাগা দেউরিহান বাংলাদেশ সহ পিতৃপক্ষ এহান আস্তা সমাজে মেহেরপুররে অনুসরণ করানিকা আহ্বান জানিয়া গাঙে গাঙে ঘরে ঘরে কৃষ্ণ নাম কীর্তন অর। এহান পাথারকান্দিতেও নঅর, হিঙ্গালাতেও নঅর, বাংলাদেশে ত্রিপুরাতেও আহান দুহান অইতে পারে। আমিও এবাকা মেহেরপুরে দেহিয়া আমার বংশটাই আমি পাথারকান্দি অকরলাং। আর এহানর গুণ আছে। পিতৃলোকে হুদ্দা তর্পণ দিলে হারৌ নাইতাই। গিরিগিথানি, তোরে ঘরে গেলেগা কাঁচা চৌলে, দুব গাছে বারো, আর একটা কিতা? উতা দিয়া তোরে বাটাক চারা দিলে খিতাঙাইতা? না। তর্পণহান দিয়া তাতে উহান আমি দিয়ার। উহানর লগে ভোজনহান নাতলেতে কিসাদে অইতইতা? তর্পণের সাথে ভোজনের প্রয়োজন, ভোজনের সাথে ভজনের প্রয়োজন, ভজনের সাথে নববিধা ভক্তির প্রয়োজন। কারণ পরীক্ষিত মহারাজাই নামহান শ্রবণ করিয়া উদ্ধার অসেগো। অর্জুনে গীতাহান হুনিয়া উদ্ধার অসেগো। সার্বভৌম ভট্টাচার্য মহাপ্রভুর লগে ব্রহ্মসূত্র হুনিয়া উদ্ধার অসেগো। ভেঙ্কট ভট্ট বুলতারা বামুনগই দক্ষিণ ভারতে মহাপ্রভুর ভাগবত শ্রবণ করিয়া উদ্ধার অসেগো। মহাপ্রভু বিল্বমঙ্গলের কৃষ্ণ কর্ণামৃত লেরিকহান পাকরিয়া উদ্ধার অসেগো। রাধা প্রেমহান পাসেগাগো। গতিকে আজিকার নাম এহানাত যেতা কীর্তন করলাং, এতাই মহাপ্রসাদ, এতাই পিতৃলোকে পেইলাতা। এর নামহান হুন্নান দে হুল্লা হানতে পিতৃলোকে তা হারৌ অইয়া আশীর্বাদ করতারা তা জন্মে জন্মে তোমার কা 365 দিনর মাঝে 365-র ভিতরে দিন আহান আমার কা কাত করে দিলাই। এহানর বিনিময়ে আমি আশীর্বাদ করিয়ার মেহেরপুর পরগনাগর সমগ্র মণিপুরী সমাজ এবং এ গোত্রগর মানু, গাঙ এহানর মানু, নোয়ারা পানি নাইয়া, পিতৃলোকে নোয়ারা পানি হাবি না দিয়া, ভজনর পথে সহায়ক করিয়া, হাবিহানে পরমানন্দে থানার কা বুলিয়া হরিধ্বনি করানি কাছে। নিরন্তরে নরে রাখ বল। লম্পাতে সময় ন লাগে। ওয়ানি মাতলে লমইলাম। দে, দে, কিতা মোরে নাং করি, তি যেহান মনে দেবা। নাম সংকীর্তন আহান দিতাইগো। ধরাইগো। এগদে, এগদে, তেমা এগদে। হ্যাঁ, হ্যাঁ, ঠিক আছে।